강아지에게 주지 말아야 할 5가지. 초콜릿에는 테오브로민이라는 성분이 강아지에게 구토설사 심한 경우 발작을 일으킬 수 있습니다. 포도는 강아지에게 신부전을 일으킬 수 있습니다. 아보카도에는 페르신이 함유되어 있어 강아지에게 구토와 설사를 유발시킬 수 있습니다. 알코올은 강아지에게 소량으로도 호흡곤란, 구토설사 심한 경우 사망까지 일으킬 수 있습니다. 카페인은 빠른 호흡, 근육 떨림, 발작을 일으킬 수 있습니다.